넌 왜 바람의 숲에 가려고 하는 거니? 나는 말하는 시계토끼를 보고 궁금해서 뒤를 따라왔어. 그럼 놓치기 전에 얼른 문제를 풀어보자. 별로 어렵지 않지? 침착하게 생각하면 돼. 이번에도 잘 따라해줘. 앨리스, 이번에도 잘할 수 있지? 응, 너 눈이 3번 깜빡였는데 색깔은 빨강, 초록, 빨강이었어. 이 순서대로 알맞은 색의 블럭을 위에서부터 조립하면 되는 거지? 빨강, 초록, 빨강, 이렇게. 맞아, 그거야. 실행해볼까? 고마워. 다시 한번 해보자. 좋아. 다음 문제로 가보자.